배에 난 구멍. 아름다운 호숫가에 한 가족이 살았어요. 아버지와 어머니, 두 아들은 무척 행복했지요. 가족은 해마다 여름이면 호수에서 작은 배를 타며 놀았어요. 아버지는 여름이 지나면 배를 잘 손질해서 보관했어요. 다음 해에도 타고 놀려고요. 그런데 배를 옮기다가 배 밑바닥에 구멍이 뚫린 것을 보았어요. 아버지는 어떡할지 잠깐 생각했지요. 이건 내년 여름에 고쳐야겠다. 아버지는 배에 페인트 칠만 새로 하기로 했어요. 그래서 페인트공을 불러 칠을 부탁했지요. 칠을 끝내고 보니 정말 새것 같이 깨끗한 배가 되었어요. 다음 해가 되었어요. 두 아들은 이른 봄부터 배를 타고 싶어 했지요. 아버지는 배에 구멍이 뚫린 것을 까맣게 잊고 허락해 주었어요. 두 아들이 배를 타러 간지 한참이 지났어요. 그런데 두 아들은 좀처럼 돌아오지 않았어요. 아버지는 걱정이 되었지요. 그러다가 문득 배에 구멍이 뚫려 있던 것이 생각났어요. 큰일이군. 수영도 못하는 아이들이 물이 새는 배를 탔으니 무슨 사고가 난게 틀림없어. 아버지는 허겁지겁 호수로 뛰어갔어요. 그런데 두 아들은 아무 일 없는 듯 천천히 노를 저으며 호숫가로 돌아오고 있었어요. 아버지는 마음을 놓으며 두 아들에게 물었어요. 배에 물이 스며들지 않았니? 예, 물은 한 방울도 들어오지 않았어요. 아버지는 이상해서 배 밑바닥을 살펴보았어요. 배 밑바닥에 있던 구멍은 이미 막혀 있었어요. 아버지는 고개를 갸웃하다가 불현듯 페인트공이 떠올랐어요. 맞아. 작년에 페인트칠을 했던 사람이 막아놓은 게 틀림없어. 아버지는 선물을 사서 페인트공을 찾아갔어요. 당신이 작년에 우리 배 밑바닥에 난 구멍을 막아주셨지요? 정말 고맙습니다. 페인트공은 공손히 말했어요. 저는 그저 배에 구멍이 뚫렸기에 막아드린 것뿐입니다. 그렇게 고마워할 일은 아니지요. 그러고는 선물을 받지 않았어요. 아버지는 머리를 조아리며 말했어요. 당신은 잠깐 동안 수고를 더한 것뿐이지만 그 덕분에 제두 아들은 목숨을 건졌습니다. 이 세상에 중요하지 않은 일은 없어요. 아주 작고 보잘것없어 보이는 일도 사실은 무척 중요하답니다. 페인트공이 큰뜻 없이 배에 구멍을 막았지만 두 아들이 목숨을 건진 것처럼 말이에요. 우리도 페인트공처럼 작은 일도 천천히 살피는 습관을 길러야 하지요.